장산 고양이 회 먹이러 가는 길입니다. 모기 다 죽었어. 먹어보라고. 자연산이다. 원래 반반이 해주려고 했는데 오늘 안 보이더니 다른 친구를 마주쳤는데 회 맛을 모르나 봅니다. 구경. 자연산회 맛볼래? 줄까? 입 다셨어. 자, 으쌰. 자꾸 물고 어딘가로 사라집니다. 또 먹고 오겠죠. 네, 자연산 회를 맛보고 있는 장산에 있는 고양이들입니다. 아시지? 돌아다니면서 다 좋아해요. 맛있지? 떠줄까? 장산에는 길고양이들이 많습니다. 꼬질꼬질한 양이 한 마리 때문에 회를 다 줬습니다. 싸우지 말고 먹으라. 우리 또 안면 있는 사이거든요. 싸우진 않아. 아이고 그래. 밥은 먹고 다니네. 아이고 털이 다 젖었어. 그래도 함께 배는 불렀지. 다음에 또 지금 바로 데려가야 되겠다. 제가 하나 찾았다 저 구석에. 옳지 옳지 많이 먹어. 건강해라.